Start. Hello friends, this is Krishna and welcome to my channel. నేను కొన్ని రోజుల నుంచి ఫ్రెషర్స్ ఆర్ ఎక్స్పీరియన్స్ పర్సన్ని అబ్జర్వ్ చేస్తూ ఉన్నాను. అందరూ జాబ్స్ కోసం ఆర్ monsters.com జాబ్ పోర్టల్స్లో అకౌంట్ క్రియేట్ చేస్తారు అండ్ క్రియేట్ చేసి అక్కడ మన డీటెయిల్స్ అన్నీ మెన్షన్ చేస్తారు. ఐ మీన్ ఫోన్ నెంబర్, నేమ్, ఈమెయిల్, ఎడ్యుకేషన్ డీటెయిల్స్, కంపెనీ, ఎక్స్పీరియన్స్ అండ్ ఇలాంటివన్నీ బాగానే మెన్షన్ చేస్తుంటారు. బట్ కొంతమంది కాల్స్ వస్తాయి అండ్ కొంతమంది కంపెనీ నుంచి కాల్స్ అలా ఎందుకు వస్తున్నాయి, ఎందుకు రావట్లేదు అనేది నేను ఈ వీడియో క్లియర్గా చెప్తాను. సో ఫస్ట్ మన కాల్స్ రాని వాళ్ళ గురించి మాట్లాడుకుందాం. ఈ కాల్స్ రాని వాళ్ళు ఏం చేస్తారంటే నౌకరీ ప్రొఫైల్ క్రియేట్ చేస్తారు. వాళ్ళ డీటెయిల్స్ అన్నీ క్లియర్గా మెన్షన్ చేస్తారు. ఐ మీన్ నేమ్, ఈమెయిల్, ఫోన్ నెంబర్, కంపెనీ నేమ్, ఎక్స్పీరియన్స్ ఇలాంటివన్నీ ఇస్తారు. అండ్ ఇలాంటివి కీ స్కిల్స్ ఇలాంటివన్నీ కూడా బాగానే మెన్షన్ చేస్తారు. వీళ్ళు చేసే మిస్టేక్ ఏంటి అని అంటే కీ స్కిల్స్ అండ్ రెజ్యూమే హెడ్డింగ్స్ అని ఉంటుంది. ఆ ఫీల్డ్ అనేది ఎక్కువగా దాన్ని పట్టించుకోరు. ఎందుకంటే ఆల్రెడీ అవన్నీ ఇచ్చాం కదా అనేసి వీటిపైన పెద్దగా పట్టించుకోరు. అండ్ డైలీ ప్రొఫైల్ అప్డేషన్ అనేది కూడా చేయదు. ఎప్పుడో ఒక 1 వీక్ కాదు 1 మంత్లో ఒకసారి ప్రొఫైల్ అప్డేట్ చేసి కామ్ అయిపోతారు. సో అండ్ వీళ్ళు చేసే పనులన్నీ ఇలా ఉంటాయి. అండ్ కాల్స్ వచ్చే వాళ్ళ గురించి మాట్లాడడం. ఈ కాల్స్ వచ్చే వాళ్ళు కూడా అకౌంట్ అన్ని క్రియేట్ చేస్తారు, ఆల్ డీటెయిల్స్ అన్నీ క్లియర్గా ఇస్తారు. యాజ్ ఇట్ ఈజ్గా అన్నీ ఉంటాయి, అకౌంట్ సేమ్ ఉంటాయి. బట్ వీళ్ళు ఎక్కడ ఫోకస్ చేస్తారంటే కీ స్కిల్స్ని ఎక్కువ ఫోకస్ చేస్తారు, రెజ్యూమే హెడ్లైన్ ఫోకస్ చేస్తారు, అండ్ ఎక్స్పీరియన్స్ని ఫోకస్ చేస్తారు, అండ్ ప్రాజెక్ట్స్ని ఫోకస్ చేస్తారు, అండ్ డైలీ అప్డేషన్ అనేది చేస్తూ ఉంటారు. అండ్ ఫ్రెండ్స్ ఈ రెండు కంపేర్ చేసి చూద్దాం, మీకు ఇప్పుడు ఏమర్థం ఈ పాటికి మీకు అర్థమయ్యే ఉండాలి నేను ఏం చెప్తున్నాను, ఎందుకు కాల్స్ వస్తాయి, ఎందుకు కాల్స్ రావు అనేది. ఎస్ ఫ్రెండ్స్, మీరంతా గెస్ చేసింది కరెక్టే. ప్రొఫైల్ అప్డేషన్ అనేది మెయిన్ థింగ్ ఫ్రెండ్స్. ఇక్కడ ప్రొఫైల్ అనేది డైలీ అప్డేట్ చేయాలి. అండ్ అక్కడ కీ స్కిల్స్ అనే ఒక ఫీల్డ్ అనేది నౌకరీ అది ఎనీ పోర్టల్లో ఆ కీ స్కిల్స్ అనేది మనం ఎక్కువ మెయిన్గా ఫోకస్ చేయాలి. ఎందుకంటే మనకి జాబ్ సర్చింగ్ ఫామ్ ఎలా అయితే ఉంటుంది, హెచ్ఆర్ రిక్రూటర్స్ కూడా సేమ్ అలానే ఒక ఫామ్ అంటూ ఉంటుంది. ఆ ఫామ్లో ఈ ఫీల్డ్స్ అన్నీ ఉంటాయి. ఆ ఫీల్డ్స్ ఎలా ఉంటాయి అంటే ఫస్ట్ ఫీల్డ్ ఎలా ఎనీ కీవర్డ్స్ అని. ఈ కీవర్డ్స్ అనేది మల్టిపుల్ ట్యాగ్స్ అనేది మీనింగ్ ఇది. దీంట్లో మల్టిపుల్ టైప్స్ ఆఫ్ స్కిల్స్ అనేది వాళ్ళు ఇక్కడ సర్చింగ్లో ఇస్తారు. ఐ మీన్ మన కస్టమర్ సపోర్ట్, నామ్ వాయిస్, టెక్ సపోర్ట్, HTML, CSS, PHP, జావా, పైథాన్, హడూప్ మనం ఎలా అయితే ఇలా సెర్చ్ చేస్తామో వాళ్ళు కూడా ఇక్కడ ఈ ఎనీ కీవర్డ్ సెర్చ్లో అక్కడ మెన్షన్ చేస్తారు. అండ్ సెకండ్ ఫీల్డ్ ఏముంటుంది, ఆల్ కీవర్డ్. ఈ కీవర్డ్స్లో వాళ్ళు ఒక లొకేషన్ కానీ అండ్ యాజ్ ఇట్ ఈజ్ ఎనీ కీవర్డ్లోని ఇలానే కోర్ స్కిల్స్ అనేది మెయింటైన్ చేస్తారు. ఐ మీన్ వాళ్ళ రిక్వైర్మెంట్ PHP డెవలపర్ అనుకోండి, PHP అని టైప్ చేస్తారు. అండ్ ఎక్స్పీరియన్స్ వాళ్ళకి ఎక్స్పీరియన్స్కి అంటే 3 to 5 years మధ్యలో కావాలి. సో 3 to 5 years అనే రేంజ్ ఉంటుంది. మనకు కూడా ఉంటుంది. శాలరీ 6 lakhs to 10 lakhs అలాగే వాళ్ళకు కూడా రేంజ్ అనేది అలా ఉంటాయి. ఎక్స్పీరియన్స్ ఫీల్డ్స్ శాలరీ కూడా సేమ్ 6 lakhs to 10 lakhs ఇలా రేంజ్ ఫీల్డ్ ఉంటుంది. లొకేషన్ హైదరాబాద్, బెంగళూరు, గుజరాత్ ఆర్ ఎనీ లొకేషన్ ఫీల్డ్ ఉండి వాళ్ళు సెర్చ్ చేస్తే బేస్డ్ ఆన్ ఈ సర్చింగ్ కీవర్డ్స్తో కూడా మన ప్రొఫైల్ అనేది అక్కడ డిస్ప్లే అవుతుంది. ఇలా ప్రొఫైల్ డిస్ప్లే అయినప్పుడు వాళ్ళకి రిక్వైర్మెంట్ మ్యాచ్ అయితే మనకి కాల్స్ వస్తాయి. ఆ ప్రొఫైల్ది ఎప్పుడు వస్తుంది, మన కీ స్కిల్స్ అనేది పక్కగా మెన్షన్ చేయాలి. ఇక్కడ ఎనీ కీవర్డ్స్ అనేది మన కీ స్కిల్స్, మన ఎక్స్పీరియన్స్ అనేది ఇక్కడ ఎక్స్పీరియన్స్. దీన్ని బేస్ చేసుకొని మన ప్రొఫైల్ అనేది పైకి చూపిస్తాం. అండ్ డైలీ అప్డేషన్ అనేది ఎందుకు చెప్పాను అని అంటే అఫ్కోర్స్ ఇక్కడ డేటాబేస్లో మనం వన్స్ ఇన్సర్ట్ చేస్తే ఆ డేటాబేస్లో ఉండిపోతుంది. అలాంటప్పుడు డైలీ అప్డేషన్ ఎందుకు అని క్వశ్చన్ అడగచ్చు. ఆ డైలీ అప్డేషన్ ఎందుకంటే ఫర్ ఎగ్జాంపుల్ చెప్తాను, మనందరికీ ఫేస్బుక్ అనేది చాలా ఫెమిలియర్గా ఉంటుంది. మన ఫేస్బుక్లో ఏదన్నా పోస్ట్ అదే ఫోటో మనం పబ్లిష్ చేసినప్పుడు మన ఫ్రెండ్స్ అండ్ అందరికీ కనిపిస్తుంది. అప్పుడు వాళ్ళు లైక్స్ కామెంట్స్ చేస్తారు. ఒక వారం అయ్యాక మన పోస్ట్ అనేది డౌన్ అయిపోతుంది. అంటే మన టైం లైన్లో అది పైనే ఉంటుంది కానీ ఆల్ వ్యూవర్స్లో అది డౌన్కి వెళ్ళిపోతుంది. అప్పుడు మనం ఏం చేస్తాం, లైకో కామెంటో మళ్ళీ చేసినప్పుడు మన వ్యూవర్స్కి అది మళ్ళీ టాప్లో వస్తుంది. సో మళ్ళీ లైక్స్
కామెంట్స్ మళ్ళీ వచ్చే అవకాశం. సో ఇది ఒక బెస్ట్ ఎగ్జామ్. అలానే నౌకరీ కూడా ఫంక్షన్ అలానే వర్క్ అవుతుంది. మనం అప్డేట్ చేసినప్పుడు మన ప్రొఫైల్ అనేది టాప్లోకి వస్తుంది. సో అలా టాప్లో వచ్చినప్పుడు రిక్రూటర్స్ ఫస్ట్ టాప్ 10 వరకు కాల్ చేస్తారు. ఆ టాప్ 10లో అట్లీస్ట్ 5 అన్నా సరే ఇంటర్వ్యూ అనేది షెడ్యూల్ చేస్తారు. ఆ నెక్స్ట్ అనేది ఇంకా వాళ్ళు అంత పట్టించుకోరు. అందుకే డైలీ మనం అప్డేషన్ చేసి మన ప్రొఫైల్ అనేది టాప్ 10లో ఉంటుంది. సో అలాంటప్పుడు రిక్రూటర్స్ మనకి కాల్స్ చేసే అవకాశం చాలా ఎక్కువగా ఉంటుంది. సో మనం జాబ్ సర్చింగ్లో ఉన్నప్పుడు మన ప్రొఫైల్ అనేది ఎవ్రీ 1 అవర్ డేలో ఎవ్రీ 1 అవర్ అప్డేట్ చేస్తూనే ఉండాలి. మన కీ స్కిల్స్ చేస్తూనే ఉండాలి. అప్పుడే మనకి కాల్స్ అనేవి ఎక్కువగా వస్తాయి ఫ్రెండ్స్. సో ఇది ఫ్రెండ్స్, ఇన్ఫర్మేషన్ మీకు నచ్చినట్టయితే మన ఛానల్ సబ్స్క్రైబ్ చేయండి అండ్ ఈ వీడియో షేర్. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్. బై బాయ్.